더보이즈 뉴 학생 그거 높아! 이게 뭔 말일까? 학생 그거 높아? 학생 그거 너무 높아 이게 무슨 말일까? 보시죠 잠깐 들렸습니다 공부하라고 잔소리 좀 해줘, 다니아 사실 저도 공부를 잘 안 했기 때문에 누구에게 일을 할 수 없어요 제발 해주세요 어떻게 뭐라고 해야 돼요? 공부의 더비 이렇게 하면 돼요? 정신 차려 이 각박한 세상 속에서 이건 좀 괜찮네 정신 차려 이 각박한 세상 속에서 아 이거야겠다 공부 안 하면 뉴 샷 없으셔 공부해야 뉴 샷 있으셔 우리가 좋아도 너무 힘들다고요? 그러면 좀 힘들어도 되지 오늘도 미모 미쳤다고요? 저 사랑을 많이 받아서 그래요 다른 노래를 더 듣자 그래요? 무슨 노래 들을까요? 더보이즈 숨 듣자 우리 뭐.. 다들 울어요? 깨창으로 듣고 싶은 노래 있어? 타임리스를 딱 그렇게 생각했었는데 그 노래 해주셔가지고 어...잘 불러.. ㅋㅋ 잘한다? 아 시간이 안 지나요 노래봐 시현지 더비들이 불러주면 좋을 것 같아요 고음? 엥? 시현지에 고음이 있어요? 무슨 노래야? 시현지같이 낮은 노래가 주세요 났다고?ㅋㅋ ㅋㅋ ㅋㅋ 아 이래서 학생이 고파..ㅋㅋ ㅋㅋ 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 쉬운 걸로 갖고 와.. 시키고 싶은데.. 메리베드 엔딩도 좋다.. 학생 여기 고음이 있다.. 고음 뭐지? 아 화음이 있네.. 화음은 또 안 돼? 뉴푸드 못해? 화음 그거 것도 안 돼ㅋㅋ 숨은 어떠냐고? 숨은 할 수 있어요? 숨~~ 뭐 할 수 있나? 그게 더 어렵지 않나? 숨 안 돼.. 숨 부르다 올 것 같다고? 올 수도 있지.. 가상 없는 걸로 부탁해요.. 가상 없는 걸로.. 소년? 소년 할 수 있어요? 소년 안 돼? 놀자 놀자가 제일 적당해요 아니야.. 더비도 강하게 키워야 돼 강하게 키워.. 놀자 놀자가 때울 순 없어.. 아 너무 좋네.. 와 위로 좋은데? 저 이거 좋아요.. 위로 해주세요 위로 아 근데 이거 랩 어려운데? 랩은 선풋아이.. 구분 연습해서 오세요 구분 연습.. 이거만 듣고 저 가는 거 어때요? 그러죠.. 하트 타임이에요? 하트 타임이에요? 검정 하트로 해주세요 여러분 오늘은 검정 하트 어때요? 다 검은색으로.. 예쁘다.. 감사합니다.. 행복만두요 행복만두요 찬이 오늘도 사랑해 저도 오늘도 더비들 많이 사랑해요 엄마 아빠 이외에 사랑해 라는 단어를 말할 수 없는 사람은 더비 밖에 없어요.. 아 할머니도 있다.. 오늘도 고생하셨어요 우리 더비 다들 까만 밤 보내시고 행복하세요 내일도 빠빠.. 라이브가 종료되었습니다.. 라이브가 종료되었습니다.. 되게 말투가 순둥순둥 하시다 착해 말하는 게 뉴프되기 난이도 그가 따라 부를 수 있는 노래가 몇 개 없네 너무 높아서 너무 높아서 너무 높아 너무 높아 보기에도 좋고 이제 더 자랑치고